Good morning everyone, this is Shankar K. Today we will discuss about another topic in measuring instruments, that is called CRO. CRO ante enti? First of all, CRO, cathode ray oscilloscope. CRO ante cathode ray oscilloscope full form. सो सीआरओ ने असल यूज असल मेजरमेंट दी सीआरओ मेजरमेंट इज यूज्ड टू मेजर द सिग्नल्स ऑफ एनी एनर्जी एदना सिग्नल मैं मेजर चेयक दिन सीआरओ यूज चेयचु फॉर एग्जांपल वोल्टेज मेजर चेयक वोल्ट मीटर यूज वाट ई मीन पवर मेजर चेयक वाट मीटर यूज करंट की एमीटर मूड सिग्नल ये सिग्नल मन कैप्चर चेयरेंटे सीआरओ मन कैप्चर चेयचु एट द सेम टाइम द बिहेवियर ऑफ द वेवफॉर्म आ पवर ई मीन आ सिग्नल एला वस्तुंदो दानि बिहेवियर अंत मन अब्जर्व चेयालंटे सीआरओ यूज चेयोच्चु सीआरओ इज यूज्ड टू मेजर द सिग्नल इन द फॉर्म ऑफ वोल्टेज ई मीन ए सिग्नल अयिना सरे इदि वोल्टेज लो कन्वर्ट चेसुकोने मेजर चेस्तुंदि डैरेक्ट गा सिग्नल इक्कड चूपिंचदु मीकु अर्थमैंदि अनुकुंटानंडि इप्पुडु ए सिग्नल अनि फॉर एग्जांपल प्रेजर मेजर चेयालनुकुंटारु प्रेजर सिग्नल मेजर चेयालनुकुंटे प्रेजर ने वोल्टेज कि कन्वर्ट चेयडानिकि मनकि ट्रांसड्यूसर्स उंटायि ट्रांसड्यूसर्स अंटे दीस आर कॉल्ड सेंसर्स फॉर एग्जांपल लाइट डिटेक्टिंग रेसिस्टर ऐ मीन चूडंडि लाइट मीद डिपेंड अयिपोयि ओक रेसिस्टर्स उंटायि कोन्नि रेसिस्टर्स अवन्नी कूडा सेंसर्स टाइप सो ई सेंसर्स अन्नी कूडा वोल्टेज कि कन्वर्ट चेसि मनकि सिग्नल नि प्रोवैड चेस्तायि आ सेम सिग्नल मनं ई सीआरओ लो कनेक्ट चेसुकोनि सीआरओ लो मनं दानि अब्जर्व चेयोच्चु सो एलांट सिग्नल अयिना सरे मनकि डैरेक्ट गा चूपिंचदु दानि वोल्टेज किंद कन्वर्ट चेसुकोनि इक्कड मेजर चेयालि सो सीआरओ अनेदि ओक एलक्ट्रिकल इंस्ट्रुमेंट विच मेजर्स द सिग्नल्स ओके अदि यूज आफ् सीआरओ सो असलु सीआरओ कंस्ट्रक्षन एला उंटुंदि लोपल ब्लाक्स एंटि इदि एला मेजर चेस्तुंदि सिग्नल मनं कनेक्ट चेसुकुन्नप्पुडु इदंता कूडा प्रेजेंट मनं डिस्कस चेद्दां सो दिस इज सीआरओ डायग्राम सो ई सीआरओ लो चूडंडि लेफ्ट सैड ओक पैनल कनिपिस्तुंदि इदि डिस्प्ले पैनल सीआरओ डिस्प्ले पैनल मन के सिग्नल अना सर इन क्लियर कहते इक चूँ ग्राफ टाइप को मन ग्राफ टाइप मन दिन चये दिन ओक बिहेवियर अंत अबर्व चयु फर एग्जापल सैन वेव डिस्प्ले सैन वेव बिहेवियर अंत मीन सैन पीक वोल्टेज अंड फ्रीक्वेंसी आफ् वेव फॉम अंड टाइम पीरियड आफ् द वेव फॉम इवन मन क्लियर दी मेजर चयचु नेक्स्ट वन कमिंग टू द राइट साइड ऑफ द पैनल राइट साइड पैनल को वस्ते चूँ ఇక్కడ చివర ఒక నాబ్ కనిపిస్తుంది ఇక్కడ ఒక నాబ్ కనిపిస్తుంది దీస్ టూ ఆర్ ద పోర్ట్స్ ఫర్ ద సిగ్నల్స్ ఇన్పుట్ సిగ్నల్స్ ఫర్ ఎగ్జాంపుల్ మీరు ఏదైనా సిగ్నల్ మేజర్ చేయాలనుకుంటే ఈ టూ పోర్ట్స్లో ఎక్కడైనా మనం కనెక్ట్ చేయొచ్చు సో దీనికి ఛానల్ వన్ దీనికి ఛానల్ టూ ఫర్ ఎగ్జాంపుల్ దీనికి బెస్ట్ ఎగ్జాంపుల్ ఏంటంటే మనకి టీవీ తీసుకోండి టీవీ తీసుకుంటే కేబుల్ ఆపరేటింగ్ టీవీ తీసుకుంటే మనకి ఛానల్స్ ఉంటాయి డిఫరెంట్ డిఫరెంట్ ఛానల్స్లో డిఫరెంట్ డిఫరెంట్ ప్రోగ్రామ్స్ వస్తాయి సో ప్రతి ఛానల్కి ఒక ఫ్రీక్వెన్సీ ఉంటుంది ఆ ఫ్రీక్వెన్సీని బేస్ చేసుకునే వాళ్ళు ఛానల్ని నడుపుతున్నారు ప్రజెంట్ సో అలాగే ఈ పోర్ట్ కనెక్ట్ చేస్తే ఒక ఛానల్ వస్తే ఈ పోర్ట్ కనెక్ట్ చేస్తే ఒక ఛానల్ అంటే దీనికి కనెక్ట్ చేసిన సిగ్నల్ వేరు దీనికి కనెక్ట్ చేసిన సిగ్నల్ వేరు అలా మనకి ఏ ఛానల్ కావాలంటే ఆ ఛానల్కి సిగ్నల్స్ కనెక్ట్ చేసుకుని సిగ్నల్స్ మనం మెజర్ చేయొచ్చు సో ఇక్కడ ఏం చేస్తున్నామంటే టూ ఛానల్స్ మాత్రం మనకు ఉన్నాయి కాబట్టి ఇక్కడ ఒక సిగ్నల్ కనెక్ట్ చేసుకుని ఇక్కడ సిగ్నల్ కనెక్ట్ చేసుకుంటే ఈ టూ సిగ్నల్స్ని సిఆర్ ఒకేసారి మెజర్ చేస్తుంది ఇన్ కేస్ మీకు కావాలనుకుంటే టూ సిగ్నల్స్ని ఎట్ ఏ టైం మనం దాన్ని రెండు కంపేర్ చేసుకొని మనం అబ్జర్వ్ చేయొచ్చు సో ఇది అబౌట్ ద ఫ్రంట్ ప్యానల్ అండ్ అనదర్ పాయింట్ సార్ ఇక్కడ చూడండి కొన్ని రొటేటింగ్ నాబ్స్ ఉన్నాయి ఈ రొటేటింగ్ నాబ్స్ అన్నీ కూడా టు వేరీ ద వే ఫార్మ్ ఇన్ హారిజంటల్ ఆర్ వెర్టికల్ వే సో ఇవన్నీ కూడా మనకి ఎలా హెల్ప్ అవుతాయి అంటే దాన్ని వే ఫామ్ని ఎలా కావాలంటే అలా మూవ్ చేసుకొని మనం దాన్ని క్లియర్గా అబ్జర్వ్ చేయడానికి ఓకే ఈ ఫ్రంట్ ప్యానల్ని మనం మళ్ళీ అగైన్ లాస్ట్లో మిక్స్ చేద్దాం సో ఇన్నర్ పార్ట్కి వస్తే ఇన్నర్ పార్ట్లో మనకు డయాగ్రామ్ దిస్ ఇస్ ద డయాగ్రామ్ కంప్లీట్ ద బ్లాక్ డయాగ్రామ్ ఆఫ్ సిఆర్ఓ సిఆర్ఓ బ్లాక్ డయాగ్రామ్ యాక్చువల్గా చాలా పార్ట్స్ ఉంటాయి దానిలో మెయిన్ బ్లాక్స్ అన్ని ఇక్కడ మిక్స్ చేసుకొని మనకి ఒక బ్లాక్ డయాగ్రామ్ డిజైన్ చేస్తే అది డయాగ్రామ్ సో మీకు ఎగ్జామ్స్లో ఏమైనా సిఆర్ఓ గురించి ఎక్స్ప్లెయిన్ చేయమంటే మాత్రం ఈ బ్లాక్ డయాగ్రామ్ డ్రా చేస్తే మీరు ఈచ్ బ్లాక్ని ఎక్స్ప్లెయిన్ చేయగలిగితే సరిపోతుంది సో నెక్స్ట్ కమింగ్ టు ద మెయిన్ పార్ట్స్ సో ఈ బ్లాక్ డయాగ్రామ్ కన్స్ట్రక్షన్ ఎక్స్ప్లెయిన్ చేయాలంటే మీరు మెయిన్లీ ఫోర్ బ్లాక్స్ని ఎక్స్ప్లెయిన్ చేయాలి దోస్ ఆర్ ద ఫోర్ పార్ట్స్ ఆర్ కాథోడ్ రే ట్యూబ్ సిఆర్టీ సిఆర్ఓ అంటే కాథోడ్ రే ఆసిలోస్కోప్ సిఆర్టీ కాథోడ్ రే ట్యూబ్ ఎలక్ట్రానిక్ గన్ అసెంబ్లీ డిఫ్లెక్టింగ్ ప్లేట్స్ ఫ్లోరసెంట్ స్క్రీన్ అబౌట్ స్క్రీన్
ఈ ఫోర్ పార్ట్స్ మీరు ఎక్స్ప్లెయిన్ చేయాలి, కంప్లీట్గా ఎక్స్ప్లెయిన్ చేయాల్సిందే. ఇది కన్స్ట్రక్షన్ ఆఫ్ సిఆర్ఓ. వర్కింగ్ చెప్పాలన్నా సరే ఈ పార్ట్స్ నుంచి వర్కింగ్ మనం క్లియర్గా ఎక్స్ప్లెయిన్ చేయొచ్చు. సో దిస్ ఈజ్ ఆల్ అబౌట్ ద బ్లాక్ డయాగ్రామ్. నౌ కమింగ్ టు ద ఫస్ట్ పార్ట్, క్యాథోడ్ రే ట్యూబ్. అసలు ఫస్ట్ ఆఫ్ ఆల్ ఈ ఫోర్ పార్ట్స్ మీకు ఇందులో డయాగ్రామ్లో మీకు క్లియర్గా చూపించి నెక్స్ట్ వాటిని ఎక్స్ప్లెయిన్ చేస్తాను. సో కమింగ్ టు ద క్యాథోడ్ రే ట్యూబ్, క్యాథోడ్ రే ట్యూబ్ అనేది ఈ షేప్లో కనిపిస్తుంది కదండి, ఈ షేప్ అంతా కూడా క్యాథోడ్ రే ట్యూబ్. ఈ ట్యూబ్ షేప్లో కనిపిస్తుంది కదా, ఇది ఒక వ్యాక్యూమ్ ట్యూబ్. ఈ ట్యూబే క్యాథోడ్ రే ట్యూబ్. ఈ ట్యూబ్లో ఇప్పుడు ఉన్న పార్ట్స్ అంటే మనం చూద్దాం తర్వాత. ఎలక్ట్రానిక్ గన్ అసెంబ్లీ. ఎలక్ట్రానిక్ గన్ అసెంబ్లీ అంటే చూడండి, ఇక్కడ ఒక యారోస్ పెట్టి కంప్లీట్ చెప్పాం కదా ఎలక్ట్రానిక్ గన్ అని, ఇదంతా కూడా ఎలక్ట్రానిక్ గన్. అసలు దీని గన్ అని పేరు ఎందుకు వచ్చింది, ఎలక్ట్రానిక్ గన్ అని ఎందుకంటున్నాం మనం చెప్తాను. డిఫ్లెక్టింగ్ ప్లేట్స్ చూడండి, ఇక్కడ టూ ప్లేట్స్ కనిపిస్తున్నాయి, అప్పర్ అండ్ లోవర్ ప్లేట్స్ అండ్ లెఫ్ట్ అండ్ రైట్ సైడ్ ప్లేట్స్. ఇవన్నీ కూడా డిఫ్లెక్టింగ్ ప్లేట్స్, ఐ విల్ ఎక్స్ప్లెయిన్ లెటర్. ఫ్లోరోసెంట్ స్క్రీన్, ఇక్కడ స్క్రీన్ కనిపిస్తుంది కదండి, ఈ స్క్రీన్నే ఫ్లోరోసెంట్ స్క్రీన్ అంటారు. ఈ స్క్రీన్కి ఒక పర్పస్ ఉంది, అదంతా కూడా మీకు నేను ఎక్స్ప్లెయిన్ చేయాలి. సో ఈ ఫోర్ పార్ట్స్ మెయిన్ పార్ట్స్ ఇన్ ద బ్లాక్ డయాగ్రామ్, ఇవన్నీ ఎక్స్ప్లెయిన్ చేయగలిగితే సరిపోతుంది. నౌ కమింగ్ టు ద ఫస్ట్ బ్లాక్, క్యాథోడ్ రే ట్యూబ్. క్యాథోడ్ రే ట్యూబ్ గురించి మీకు చెప్పాలంటే, ఇది క్యాథోడ్ రే ట్యూబ్ అంటే చూడండి ఈ షేప్లో కనిపిస్తుంది కదా, ఇదంతా కూడా క్యాథోడ్ రే ట్యూబ్. ఇది వ్యాక్యూమ్ ట్యూబ్ అని కూడా అంటారు దీన్ని. ఈ వ్యాక్యూమ్ ట్యూబ్ లోపల ఏమున్నాయి మనకి, ఎలక్ట్రానిక్ గన్ అసెంబ్లీ అంటే ఎలక్ట్రానిక్ గన్కి సంబంధించిన పార్ట్స్ అన్నీ ఉన్నాయి. సో టూ టైప్స్ ఆఫ్ డిఫరెంట్ ప్లేట్స్ కూడా మనకు ఉన్నాయి. సో ఇవన్నీ కూడా ఎందుకంటే ఎలక్ట్రానిక్ గన్ యూజ్ చేసుకుని మనం ఒక ఎలక్ట్రానిక్ బీమ్ని క్రియేట్ చేస్తాం. ఎలక్ట్రానిక్ బీమ్ క్రియేట్ చేసి ఆ బీమ్ని డిస్ప్లే అవ్వడానికి ఇక్కడ స్క్రీన్ ఫ్లోర్ స్క్రీన్ పెట్టాం. ఈ స్క్రీన్ ఏం చేస్తుందంటే ఈ ఎలక్ట్రానిక్ సిగ్నల్స్ని విజువల్ సిగ్నల్స్ కింద కన్వర్ట్ చేసి మనకి విజువలైజ్గా చూపిస్తుంది. ఈ డాట్ కనిపించేది మనకి ఆ ఎలక్ట్రానిక్ బీమ్ డిస్ప్లేయింగ్. ఈ బీమ్ ఫర్ ఎగ్జాంపుల్ సిగ్నల్ బేస్ చేసుకుని దాని షేప్, ఫర్ ఎగ్జాంపుల్ షేప్ అంటే ఏంటి, సైన్ వేవ్ కావాలనుకోండి. సైన్ వేవ్ షేప్ సింపుల్ డాట్ కాదు కదా, మనకు సైన్ వేవ్ షేప్ తెలిసిందే. ఈ సైన్ వేవ్ మీకు రావాలంటే ఆ బీమ్ అనేది, ఈ డాట్ అనేది ఆ షేప్లో అలా మూవ్ అవుతూ ఉండాలి ఇన్ ద విత్ రెస్పెక్ట్ టు టైం. టైంతో మూవ్ అవ్వాలంటే ఆ మూమెంట్కి హెల్ప్ చేసేవి ఈ డిఫ్లెక్టింగ్ ప్లేట్స్. ఈ డిఫ్లెక్టింగ్ ప్లేట్స్ ఇన్ కేస్ అప్పర్కి లోపలికి మూవ్ అవ్వాలంటే వెర్టికల్ డిఫ్లెక్టింగ్ ప్లేట్స్ యూజ్ అవుతాయి, లెఫ్ట్కి రైట్కి మూవ్ అవ్వాలంటే హారిజాంటల్ డిఫ్లెక్టింగ్ ప్లేట్స్ యూజ్ అవుతాయి. వీటిని యూజ్ చేసుకొని ఆ బీమ్ని ఏ షేప్లో కావాలంటే షేప్కి మూవ్ చేస్తాం. మనం మూవ్ చేయమంటే ఇదంతా కూడా సిగ్నల్ ఎలా ఉందో చూసుకొని ఆటోమేటిక్గా డిఫ్లెక్టింగ్ ప్లేట్స్ అనేవి మూవ్ అవుతుంటాయి. మూవ్ అయ్యి ఆ సిగ్నల్ ఎలా కనిపిస్తుందో ఆ విధంగా ఇక్కడ డిస్ప్లేలో చూపిస్తుంది. సో సిఆర్టీ ఈజ్ ఎ వ్యాక్యూమ్ ట్యూబ్ విచ్ కన్సిస్ట్ ఎలక్ట్రానిక్ గన్ అసెంబ్లీ అండ్ డిఫ్లెక్టింగ్ ప్లేట్స్. సో ఎలక్ట్రానిక్ గన్ ఈజ్ యూజ్డ్ టు క్రియేట్ ద బీమ్, ఎలక్ట్రానిక్ బీమ్. డిఫ్లెక్టింగ్ ప్లేట్స్ ఆర్ యూజ్డ్ టు మూవ్ ద బీమ్, ఎలక్ట్రానిక్ బీమ్ ఇన్ అప్పర్ ఆర్ లోవర్ సైడ్ ఆర్ రైట్ టు లెఫ్ట్ సైడ్. అండ్ ద డిస్ప్లే ఇస్ యూజ్డ్ టు కన్వర్ట్ ద ఎలక్ట్రానిక్ సిగ్నల్ ఇన్ టు విజువల్ సిగ్నల్. అండ్ చూడండి ఇక్కడ హెచ్వి సప్లై, హై వోల్టేజ్ సప్లై. ఎల్వి మీన్స్ లో వోల్టేజ్ సప్లై. హెచ్వి సప్లై అనేది హై వోల్టేజ్ సప్లై, దేని కనెక్ట్ చేస్తాం, సిఆర్టీ కనెక్ట్ చేస్తాం. ఈ క్యాథోడ్ రే ట్యూబ్కి ఇన్పుట్ సిగ్నల్ హెచ్వి సప్లై. ఎల్వి సప్లై అనేది రిమైనింగ్ లోపల ఉన్న పార్ట్స్కి, వీటన్నిటి కూడా ఎల్వి సప్లై, లో వోల్టేజ్ సప్లై యూజ్ చేస్తాం. ఎందుకు హై వోల్టేజ్ సప్లై సిఆర్టీ కనెక్ట్ చేస్తామంటే, ఈ సిఆర్టీ హై స్ట్రెంత్ ఆఫ్ ఎలక్ట్రానిక్ బీమ్ మనం క్రియేట్ చేయడం కోసం హై వోల్టేజ్ యూజ్ చేస్తాం ఇక్కడ. సో మనకి ఇక్కడ ఎలక్ట్రానిక్ బీమ్, ఎలక్ట్రాన్స్ అన్నింటిని కూడా ఒక బీమ్ షేప్లోకి ఫోర్స్ మూవ్ చేయాలంటే దానికి కావాల్సిన ఫోర్స్ ఎక్కువ కావాలి కాబట్టి హై వోల్టేజ్ని ఇక్కడ మనం కనెక్ట్ చేయాల్సిందే. దిస్ ఈజ్ ఆల్ అబౌట్ క్యాథోడ్ రే ట్యూబ్. నౌ నెక్స్ట్ వన్ ఇస్ డిఫ్లెక్టింగ్ ప్లేట్స్. డిఫ్లెక్టింగ్ ప్లేట్స్ ఎలా మూవ్ అవుతున్నాయంటే దానికి చూడండి ఇక్కడ కనెక్షన్ క్లియర్ కనిపిస్తుంది. వెర్టికల్ డిఫ్లెక్టింగ్ ప్లేట్స్ అనేవి డిలే లైన్ కనెక్ట్ అయ్యి ఉన్నాయి. హారిజాంటల్ డిఫ్లెక్టింగ్ ప్లేట్స్ అనేవి హారిజాంటల్ యాంప్లిఫైర్ కనెక్ట్ అయ్యి ఉన్నాయి. బట్ వీటికి ముందు కొన్ని బ్లాక్స్ ఉన్నాయి, వాటి బ్లాక్స్ గురించి మనం ఎక్స్ప్లెయిన్ చేయాలంటే చూడండి ఫస్ట్ పాయింట్కి వెళ్దాం. ఒక సిగ్నల్ని నేను తీసుకొచ్చి సైన్ వేవ్ సిగ్నల్ని తీసుకొచ్చి ఛానల్ వన్ కనెక్ట్ చేస్తాను. సో డిస్ప్లేలో ఛానల్ వన్ డిస్ప్లే చేస్తున్నాను. సిగ్నల్ ఎప్పుడైతే ఛానల్ వన్ కనెక్ట్ చేస్తామో, ఐ మీన్ ఇన్పుట్ సిగ్నల్ ఇచ్చినట్లే, ఇన్పుట్ సిగ్నల్ స్ట్రెంగ్త్ పూర్గా ఉంటుంది కాబట్టి దాన్ని యాంప్లిఫైర్ మీన్స్ టు ఇంక్రీజ్ ఆర్ డిక్రీజ్ ద సిగ్నల్ స్ట్రెంగ్త్. సో వెర్టికల్ యాంప్లిఫైర్ యూజ్ చేసుకుని దానికి సిగ్నల్ స్ట్రెంగ్త్ని ఇంక్రీజ్ చేస్తాం. సిగ్నల్ స్ట్రెంగ్త్ని ఇంక్రీజ్ చేసిన సిగ్నల్ని మనం డైరెక్ట్ డిలే లైన్ కనెక్ట్ చేసి సేమ్ సిగ్నల్ ఏం చేస్తామంటే అగైన్ కనెక్టెడ్ టు ద ట్రిగ్గర్ సర్క్యూట్. ట్రిగ్గర్ సర్క్యూట్ ఈజ్ యూజ్డ్ టు హోల్డ్ ద వేవ్ ఫామ్ ఇన్ కేస్ రిపీటెడ్ వేవ్ ఫామ్ వస్తుంది అనుకోండి. ఇన్పుట్ సిగ్నల్ కాన్స్టెంట్గా సైన్ వేవ్ వస్తుంది అనుకోండి, అలా కాన్స్టెంట్గా సైన్ వేవ్ అలా అంటే డిస్టార్షన్స్ లేకుండా కంప్లీట్గా సేమ్ ఒకేలా ఏ వేవ్ ఫామ్ అయినా సరే సేమ్ వేవ్ ఫామ్ రిపీట్ అయితే
ట్రిగ్గర్ సర్క్యూట్ అనేది మనకి దాన్ని స్క్రీన్ షాట్ తీసుకోవాలనుకున్నా, హోల్డ్ వేఫామ్ను హోల్డ్ చేయాలనుకున్నా, అంటే దాని షేప్ని అబ్జర్వ్ చేయాలంటే మనం మనం ఒక ఫోటో తీసుకొని దాన్ని అబ్జర్వ్ చేయాలనుకుంటే ఈ ట్రిగ్గర్ సర్క్యూట్ ఏం చేస్తుందంటే దాన్ని స్క్రీన్ షాట్ తీయడానికి యూజ్ అవుతుందండి. సో ఆ స్క్రీన్ షాట్ తీసుకొని మనం దాన్ని ఎలా లేదంటే ఎలా కావాలంటే అలా అబ్జర్వ్ చేసుకోవచ్చు. అదే ఒక రన్నింగ్ టైంలో తీసుకుంటే మాత్రం అది ఇన్ కేస్ ఏమైనా డిస్టర్బెన్స్ సిగ్నల్ వస్తే వెంటనే మనకి వేఫామ్లో కూడా సిగ్నల్ డిస్టర్బెన్స్ వస్తుంది. అలా రాకుండా ఉండడం కోసం ట్రిగ్గర్ సర్క్యూట్ యూజ్ చేస్తాం. నెక్స్ట్ వన్ ఇస్ టైం బేస్ జనరేటర్. సో ఈ సిగ్నల్ మనం ట్రిగ్గర్ సర్క్యూట్కి ఇచ్చాము. నెక్స్ట్ వన్ టైం బేస్ జనరేటర్కి ఎందుకు కనెక్ట్ చేసామంటే ఇట్ ఈస్ ది హారిజంటల్ డిఫ్లెక్టింగ్ ప్లేట్స్. హారిజంటల్ డిఫ్లెక్టింగ్ ప్లేట్స్ అంటే హారిజంటల్ మీన్స్ ఇట్ ఈస్ డిపెండింగ్ అపాన్ టైం. ఎక్స్ యాక్సిస్ ఎప్పుడు కూడా మనకి టైమే కదండి, వై యాక్సిస్ అనేది యాంప్లిట్యూడ్ అయితే ఎక్స్ యాక్సిస్ టైం. సో ఈ టైం బేస్ చేసుకొని మనకి ఆ మూమెంట్ అనేది రావాలి కాబట్టి సో ఇట్ ఈస్ యూజ్డ్ టు మూవ్ ద వే ఫార్మ్ ఆన్ బేసిస్ ఆఫ్ టైం. ఈ టైం బేస్ జనరేటర్ అనేది ఇక్కడ సిఆర్ వల్ల మాత్రం టైం బేస్ చేసుకొని మనకి ఆ వేఫామ్ను మూవ్ చేయడానికి టైం బేస్ జనరేటర్ యూజ్ అవుతుంది. నెక్స్ట్ వన్ హారిజంటల్ యాంప్లిఫైర్. ఇట్ ఈస్ టు ఇంప్రూవ్ ఆర్ డిక్రీజ్ ద సిగ్నల్ స్ట్రెంగ్త్. సో సిగ్నల్ బేస్ చేసుకుని స్ట్రెంగ్త్ని ఇంక్రీజ్ ఆర్ డిక్రీజ్ చేస్తుంది. ఆ స్ట్రెంగ్త్ బేస్ చేసుకొని ప్లేట్స్ అనేవి మూవ్ అవుతుంటాయి. సో ఇక్కడ వెర్టికల్ యాంప్లిఫైర్ నుంచి సిగ్నల్ డైరెక్ట్గా మనం ప్లేట్స్ కనెక్ట్ చేయకుండా డిలే లైన్కి ఎందుకు కనెక్ట్ చేసామంటే సో ద ప్రాసెస్ ఈస్ గోయింగ్ ఆన్ ఇన్ ఎక్స్ యాక్సిస్. హారిజంటల్ డిఫ్లెక్టింగ్ ప్లేట్స్ ప్రాసెస్ ఇదంతా ప్రాసెస్ కంప్లీట్ అయ్యడానికి ఇట్ టేక్ సమ్ టైం. ఆ టైంని ఇక్కడ కొంచెం డిలే కన్వర్ట్ చేయడానికి డిలే లైన్ కనెక్ట్ చేస్తాం. సో ఈ టైంని ఇక్కడ కన్వర్ట్ ఇక్కడ కవర్ చేస్తూ ఈ టైం ఈ డిలే లైన్ ఏం చేస్తుందంటే ఈ సిగ్నల్ ఇక్కడ నుంచి ఎక్స్ యాక్సిస్ ప్లేట్స్ రావడానికి టైం పడుతుంది కాబట్టి సో ఈ డిలేని ఇక్కడ మేనేజ్ చేసుకొని రెండు కూడా మ్యాచ్ చేసుకొని ఒకేసారి టూ ప్లేట్స్ మూవ్ అయ్యి వేఫామ్ని ఎగ్జాక్ట్ చూపిస్తుంది. ఐ థింక్ మీకు అర్థమైంది అనుకుంటానండి. మళ్ళీ ఒకసారి రివైజ్ చేస్తాను. సిగ్నల్ ఇచ్చాము, సిగ్నల్ స్ట్రెంత్ ఇంక్రీజ్ చేసాము, ఇవి డైరెక్ట్గా డిఫరెంట్ వెర్టికల్ డిఫరెంట్ ప్లేట్ కనెక్ట్ చేస్తే ఇవి మూవ్ అయిపోతాయి. బట్ వెర్టికల్ హారిజంటల్ ప్లేట్స్ మూవ్ అవ్వాలంటే సిగ్నల్ మళ్ళీ ఇదంతా తిరుక్కుంటూ రావాలి. ఇది తిరుక్కుంటూ వచ్చే లోపలికి ఇది మూవ్ అయిపోతే మనకు వేఫామ్ అనేది ఎగ్జాక్ట్ కనిపించదు. అందుకే ఈ టైంని కవర్ చేయడానికి డిలే లైన్ కనెక్ట్ చేసి సో ఈ రెండు కూడా ఎట్ ఏ టైం మ్యాచ్ చేసుకొని వెర్టికల్ డిఫ్లెక్టింగ్ ప్లేట్స్ హారిజంటల్ డిఫ్లెక్టింగ్ ప్లేట్స్ మూవ్ అయ్యి మనకి వేఫామ్ అనేది క్లియర్గా చూపిస్తుంది స్క్రీన్ పైన. దిస్ ఈజ్ అబౌట్ టూ పార్ట్స్, మెయిన్ పార్ట్స్ అండ్ బ్లాక్ డయాగ్రామ్, కాథోడ్ రే ట్యూబ్, డిఫ్లెక్టింగ్ ప్లేట్స్. ఐ విల్ ఎక్స్ప్లెయిన్ రిమైన్ టూ బ్లాక్స్ ఇన్ ద నెక్స్ట్ సెషన్. థ్యాంక్ యూ వెరీ మచ్.